네, 2015년도 한양대 수리논술 오전에 시행됐던 1형 시험 해설해 보도록 하겠습니다. 한양대는 두 문제 출제되고요. 수학만 두 문제 출제 100점 만점입니다. 보통 한 문제는 3개, 4에서 5개까지 문제가 달립니다. 보겠습니다. 1번 문제는 수열 A, B, C를 다음과 같이 정의했다. An, Bn, Cn은 A는 0보다 크고 B는 0이 아니고 C는 0보다 크고 라지 An, Bn, C를 다음과 같이 정의한다. 그래서 Y는 2차국 얘를 X축과 Y축 둘레로 회전시킨다. 이런 거 나올 때는 어디로 회전시키는지 잘 보세요. 거꾸로 X축으로 회전시키는 애들이 많거든요. 그 다음에 B는 정적분이고 C는 곡선과 XY 이거로 둘러싸인 부분을 X축으로 회전시키는 거다. 얘는 또 X축으로 회전했습니다. 잘 보시고요. 문제 하나씩 나올 것 같아요. 자, 일단 모든 점에서 AN이 2파일 때 이 녀석이 수렴하는지를 밝히고 수렴값을 구하여라 이런 게 나왔어요. 그럼 이게 2파이로 일정하다 그러니까 이 녀석이 AN이 2파인 걸 알려주니까 이 녀석을 풀어야겠죠. 그죠? 그러면 지금 방정식이 Y는 마이너스 X제곱 더하기 2N승의 AN입니다. 이 녀석은 여러분들 알다시피 이게 이런 게 나와 있어도 2차식이 이게 상수라고 생각하면 2차식이 일어나죠. 얘를 지금 X축이 이게 뭐 이렇게 있겠지만 X축이랑 그러니까 회전시킨다고 요 녀석이 이렇게 회전하는 게 되겠습니다. 그러면 이제 x 좌표가 이 녀석의 x 좌표가 반지름이 돼서 돌겠고요. dy 축으로 잘라서 dy만큼을 곱해주면 요런 원판이 되기 때문에 여러분들은 x 좌표를 파이 x 제곱 더하기 곱하기 dy 해주시면 이제 부분의 어떤 부피가 돼서 여러분들이 이제 얘를 적분해주면 더해주면 전체가 부피가 되겠죠. 그래서 AN은 식으로 써보면 어떻게 되느냐 인테그랄 자 일단 적분 구간은 0 x축에서부터 회전시키니까 0에서부터 여기까지죠. 여기 얘는 이 녀석이 y 절편이니까 이 녀석이 되겠죠. 까지가 되겠고 x제곱 얘인데 x제곱은 넘기면 어떻게 되죠. y x제곱은 2의 n승 an 빼기 y가 되겠죠. 여러분 어렵지 않습니다. x제곱 이렇게 줍니다. 그래서 2의 n승 an 빼기 y 이 dy 파이 얘가 뭐다? 2파이다. 이렇게 되는 문제죠. 충분히 여러분들 간단하게 할 수 있습니다. 파이 약분시키고요. 적분합니다. 2의 n승 an은 상수니까 n승의 y가 되겠고요. 마이너스 2분의 1 y 제곱이 되겠습니다. 0에서 2의 n승 an이 되겠고요. 2의 n승 an이 y에 대입되면 2의 2n승 an의 제곱이 되겠네요. 그 다음에 여기 대입되면 2분의 1에 2의 n승의 제곱 an의 제곱이 되겠죠. 0은 둘 다 0입니다. 그래서 이런 녀석이 나옵니다. 자, 그럼 이 녀석 정리를 해보면 지금 잘 보시면 이렇게 생각하시면 됩니다. 1 빼기 2분의 1에 2의 2n승 an의 제곱 이렇게 묶이죠. 그죠? 그럼 2분의 1이 남으니까 2분의 1 하나 약분하면 2의 n승 빼기 1의 an의 제곱 이꼴 이제 뭐였죠? 2였죠. 됐죠? 다 했습니다. 다 했습니다. 이 녀석만 넘어가면 됩니다. 그러면 an의 제곱은 지금 2의 n승 마이너스 2분의 2니까 요거 밑으로 내리면 1이 2가 되죠? 그래서 이렇게 되고 완전 제곱을 벗겨내면 어떻게 됩니까? 얘가 2의 n 빼기 1승의 전체 제곱이죠. 그러니까 2의 n 빼기 1승분의 1이 됩니다. 그죠? 그래서 an을 이렇게 구할 수가 있습니다. 그죠? 자, 그러면 아이고 그러면 다 풀었습니다. 뭘 물었냐? an을 구하고 나면 얘가 무한급수가 수렴하느냐 밝혀라 라고 되어 있어요. 자, 얘는 등비수열입니다. 등비수열은 지금 r이 어디서 어디 사이입니까? 마이너스 1에서 1 사이입니다. 그래서 등비수열 자체도 수렴합니다. 그죠? 그리고 등비급수도 r이 2분의 1이기 때문에 당연히 수렴하겠죠. 무한등비급수도 수렴값은 1 빼기 2분의 1분의 초항인 1 집어넣으면 a1이 1이기 때문에 1이 되겠죠. 이렇게 수렴값도 구할 수 있습니다. 그죠? 그래서 수렴값은 2가 되겠습니다. 그래서 여러분들이 잘 알고 있는 등비수열을 이용해서 풀 수 있는 게 되겠습니다. 설마 등비수열의 합의 공식이 이렇게 생겼고 극한은 리미트 n이 무한대로 갈 때는 얘가 0, 마이너스 1에서 0으로 갈 테니까 1 빼기 1분의 a겠죠. 기억 안 나시는 분은 없을 거라고 생각합니다. 자, 그래서 첫 번째 문제가 이렇게 되고요. 자, 네, 2번 풀어보겠습니다. 2번은요, bn이 2파이를 할 때 똑같은 1번 구조랑 똑같은 문제로 bn이 2파일 때 이걸 보이세요. 수렴하면 수렴값을 구하세요. 되겠어요. bn은 저기 보이듯이 적분이었습니다. 적분이었습니다. 써보시면 bn은 인테그랄 0에서 1까지
1 빼기 요상하게 생겼어요. ln 1 더하기 x 이렇게 dx입니다. 이 녀석이 2파이랍니다. 이 녀석 적분해야 되기 때문에 여러분 잘 보시면 요거 빼고는 다 함수가 아닙니다. 1이고요. 그래서 적분이 결국은 이 녀석 적분하라는 건데 이 녀석 적분이 요렇다는 거 알고 계셔야 되고요. 뭐 부분 적분을 하셔도 되는데 알면 좀 편하겠죠. 자, 그래서 이거 적분하시면 1은 x가 되고요. 뒤에 부분은 이렇게 쓸 수가 있겠죠. 됐죠? 자, 그러면 대입을 해보시면 이 1 빼기 2의 n승 bn분의 1에 1 더하면 2 ln 2 빼기 1 뭐 이렇게 되겠죠. 그 다음에 0 집어넣으면 0이고 ln 1이니까 0, 0이니까 이 녀석이 2파이가 됩니다. 자, 거의 다 구했습니다. 자, 따라서 넘기시면 2파이 빼기 1은 2파이 빼기 1은 2의 bn승 bn분의 1 빼기 2 ln 2가 되죠. 그럼 bn 이렇게 올리면 bn은 2파이 빼기 1에 1 빼기 2 ln 2에 2의 n승분의 1 이렇게 써져서 여러분 보다시피 수열이 보이시죠? 등비수열이 됩니다. 등비수열. 등비가 2분의 1인 수열. 당연히 수렴하겠죠. 등비수열이니까. 그럼 수렴값은 어떻게 구합니까? 시그마 bn 무한대로 보내면 어떻게 됩니까? 1 빼기 2분의 1분의 초항 b1이 되겠죠. 그러면 2분의 1분의 초항하면 2파이 빼기 1분의 2 ln 2에 2분의 1이죠. 1 넣으면 2분의 1 살아있어요. 이것도 초항 실수해갖고 이거 1 해가지고 틀리면 안 돼요. 이렇게 약분되니까 2파이 빼기 1분의 1 빼기 2 ln 2가 정답이 되겠습니다. 그래서 이 문제는 적분 능력 판단하려고 낸 문제가 되겠고요. 네, 3번 문제 풀어볼게요. 3번 문제는 cn이 2파이로 일정할 때 얘를 똑같아요. 문제는. 근데 cn이 아까 뭐였냐면요. y가 cn 곱하기 2의 마이너스 nx일 때 이 녀석을 지금 얘는 지수함수니까 뭐 이런 개형일 거고 y축 x축 y축 x축 x 이꼴 1 이렇게 세 개로 둘러싸인 부분을 x축으로 회전하라 그랬어요. 자, 그러면 여기 x축으로 잘라서 dx에 대해서 이제 회전시키면 뭐가 회전 반경이 되죠? y가 되죠. 그러니까 여러분들 해야 될 일은 y제곱 파이 y제곱 dx를 하게 되어서 0부터 1까지 적분하시면 되겠죠. 자, 그래서 여러분이 해야 할 일은 cn제곱 2의 마이너스 2nx 그죠? y제곱 파이 인테그랄 0에서 1까지 dx 한 게 2파이다 이렇게 되는 거고요. 파이 약분하시고요. 적분하시면 되겠죠. 이 녀석 적분하실 때 여러분이 a의 x승 인테그랄 이 녀석을 ln a분의 a x승 더하기 이렇게 적분하실 수가 있기 때문에 이거 어떻게 생각하시면 되냐면 cn 제곱 앞으로 빼고요. 2의 n승을 다 안으로 집어넣어서 어떻게 생각하시면 되냐면 2 제곱하면서 4 넣고요. 마이너스 n 얘의 x승이라고 생각을 하세요. 이렇다고 생각을 하시면 굉장히 편하거든요. 자, 그러면 cn 제곱은 요 안쪽 적분하면 이게 a예요. 상수니까 이게 a예요. 그러면 ln 4의 마이너스 n승분의 4의 마이너스 nx승 이렇게 되겠죠. 이렇게 되겠죠. 자, 실수할 게 없겠죠. 그러면 요 n은 지수 위에 지수니까 내려올 수 있겠죠. 그래서 cn 제곱에 2ln 2 그죠? n에 마이너스 4의 마이너스 nx 이렇게 하면 되겠죠. 여기서 마이너스를 위로 올렸어. 0, 1이죠. cn 제곱에 0 먼저 1 집어넣으면 0 집어넣으면 1이니까 지금 cn 제곱 있고 지금 n분의 1은 바깥으로 빼고요. 다 바깥으로 뺄게요. n에 2n ln 2에요. cn 제곱 이렇게 빼고요. 마이너스 4의 마이너스 x 0에서 1까지니까요. 이거 어떻게 되겠어요? 2n ln 2 cn 제곱에 1 집어넣으면 마이너스 4의 n승분의 1이 되고 0 집어넣으면 1이니까 플러스 1이 돼서 이렇게 되겠네요. 이 녀석이 2다. 이렇게 되겠네요.
됐죠? 복잡해 보이는데 됐죠? 그러면 cn 제곱은 넘겨서 4ln 2 곱하기 n에 여기 n이요. 그 다음에 1 빼기 4n 승분의 1 이렇게 되겠고 얘는 이렇게 되겠어요. 자 그러면 cn의 시그마가 성립을 하는지 물어봤는데 얘는 성립하지 않아요. 여러분 리미트 cn이 0이 아니면 시그마 무한대까지 cn은 수렴하지 않는다. 아시죠? 이 녀석 리미트 cn 해보시면 얘는 0으로 가는데 얘가 마이너스 루트 n 때문에 얘가 발산합니다. 그래서 수렴하지 않는다는 걸 보일 수가 있고요. 요거 여러분들 기본적으로 아는 정리죠. 그 다음에 이제 루트 cn이 되면 어떻게 돼요? 루트 cn이 되면 여기 루트 n이 여기 약분되죠. 그러니까 루트 cn 분의 cn은 시그마 뭐가 되냐면 루트 1 빼기 4의 n승분의 1에 4ln2 이렇게 생긴 녀석의 무한대예요. 그죠? 이런 녀석의 무한대예요. 이 녀석은 이제 수렴하는지 발산하는지 이제 판단을 하셔야 되는데 이 녀석도 지금 보시면 얘는 그 지금 뭐야 리미트 cn은 구해 보시면 얘도 이제 리미트 cn을 루트 n분의 cn을 구해 보시면 이 녀석이 뭐가 돼요? n이 무한대로 갈 때 루트 n이 약분됐으니까 1 빼기 4의 n승분의 1에 4ln2가 되죠. 이거 미가 0으로 가니까 뭐가 돼요? 4ln2의 루트 씌운 게 되죠. 이게 상수잖아요. 0이 아니잖아요. 그러니까 얘도 발산이겠죠. 그죠? 그래서 이 문제를 풀기 위해서는 여러분이 이제 리미트 그 an이 0이 아니면 시그마 an의 무한대는 발산이다. 이 사실을 알고 계시는지 확인하는 그런 문제가 되겠습니다. 그래서 발산하는 케이스로 문제를 냈고요. 적분 계산만 잘하시면 사실 계산 문제죠. 1, 2, 3번 다. 계산만 잘하시면 틀리실 게 없는 그런 문제가 되겠습니다. 2번으로 넘어가겠습니다. 2번은 벡터랑 뭐 이제 냈는데 사실 마지막 문제가 마음에 들진 않는데요. 여러분들 좀 풀기 힘든데 보겠습니다. 1번 같은 경우에 이제 1번이 아니라 이제 내용은 내적의 정의를 줬습니다. 내적의 정의를 줬고 E1과의 또 방향 메트를 E1, E2라고 하자. 를 줬고요. 그 다음에 평면 위에 0벡터가 아닌 벡터 A와 E1이 이루는 각은 세타1이고 세타1은 0에서 파이를 만족한다. B는 A에다가 E1을 더하는 거고 세타2다. 뭐 이런 식의 세팅을 해주고 있습니다. 뭐 세팅은 세팅이니까 그렇구나 라고 생각을 하시면 되겠어요. 자 문제를 볼게요. 지금 주시면 AB 벡터에 대해서 A가 루트 2, B가 1일 때 내적을 구해봐라 라고 되어 있어요. 그러면 주어진 거 갖고 풀어야 되는데 지금 일단 마지막 제시문에서 B 벡터는 A 벡터에다가 E1 벡터를 더한 거고요. 그 다음에 A 벡터는 그냥 임의의 벡터고 E1은 1,0을 의미하는 거고 E2는 0,1을 의미하는 거죠. 그죠? 자, 뭐 이 정도로 주어져 있습니다. 그러면 일단 여기서 내적값 구하라고 하는데 여기 보면 지금 넘기면 B 벡터 빼기 A 벡터가 E1이다. 이걸 준 거죠. 그럼 여러분들 아마 이 벡터 연산에서 가장 많이 해보는 이제 식으로 풀 때 가장 많이 하는 게 이거 양변을 제곱하는 거죠. 제곱하면 내적이 나타나죠. 자, 그럼 제곱하면 어떻게 돼요? B의 제곱은 얘를 두 번 내적한 거랑 같단 말이에요. 그죠? 얘는 얘의 제곱이 되겠죠. 그래서 값이 1이 될 거고요. 얘는 크기가 1이니까. 그래서 이 녀석 곱하면 A의 제곱 빼기 2배의 A 내적 B 그 다음에 B의 제곱은 1이 나오죠. 그죠? 그러면 A 제곱이랑 B 제곱이 있고 이게 1이 나와 있는데 자 그러면 지금 보시면 A의 크기가 루트 2라고 줬기 때문에 A 제곱은 2가 되겠죠. 그 다음에 A 내적 B 내적이고 그 다음에 B의 제곱은 1이 되겠고 얘가 1이 되겠어요. 없어지고 따라서 A 내적 B 내적은 뭐가 되죠? 1이 되죠. 그래서 이렇게 풀 수 있는 문제입니다. 뭐 심플하다면 심플하게 풀 수 있는 문제고요. 뭐 또 이렇게 꼭 풀 필요는 없어요. A 좌표를 뭐 PQ 이렇게 잡고 B 좌표는 그러면은 지금 X 좌표에다 1 더하는 거잖아요. 이렇게 되니까 그러면 P 더하기 1Q 잡죠.
그래가지고 P제곱 더하기 Q제곱은 2, 뭐 이거 더하기 이거 제곱은 1 하면은 방정식 두 개가 연립해서 풀 수 있겠죠. 뭐 그런 식으로 푸셔도 되고요. 아니면 뭐 그림 그려서 푸셔도 되고요. 뭐 풀 수 있는 방법도 여러 가지입니다. 아무튼 그렇습니다. 2번 문제 풀어보겠습니다. 2번 문제는 제시문에 주어진 벡터 A의 X성분과 Y성분을 세타1과 세타2로 나타내세요라고 되어 있었는데 세타1과 세타2는 달하에 주어진 각이다라고 되어 있었어요. 그럼 일단 대충 그림을 한번 그려보겠습니다. XY 축이 있을 때 A 벡터가 이렇게 있다라고 치면 B 벡터는 아까 보다시피 B 벡터는 A 벡터에다가 E1 더하기 X축으로 X좌표만 1이 커진 거예요. 그래가지고 이제 이런 녀석이 B 벡터가 되겠어요. X좌표만 1이 커요. 이게 1차이겠죠. 그런데 각 세팅이 어떻게 돼 있었냐면 얘가 E1이랑 이루는 각도가 세타1이고 B가 E1이랑 이루는 각도가 세타2다라고 돼 있었어요. 그러면 E1이라는 게 결국 X축이기 때문에 요게 세타1이고 요게 세타2다라고 준 거예요. 그러면 이 문제에서 얘기하는 세타1 빼기 세타2는 뭐 이런 게 되겠죠. 뭐 여튼 지금 그래서 A와 X 성분과 Y 성분을 세타1과 세타2로 나타내세요 라고 돼 있어요. 자 그러면 요 녀석은 아까 하려고 했던 것처럼 A 좌표를 만약에 X, Y라고 잡는다면 Y 좌표는 이렇게 잡히겠죠. 둘이 1차이기 때문에. 그죠? 자 그럼 우리가 해야 될 일은 세타로만 나타내면 되거든요. 여기 보시겠지만 이런 직선에서는 보통 수직선에서 나오면 직각을 생각하셔야 되겠죠. 그죠? 이렇게 생각을 하시면 되겠고요. 자 이렇게 생각을 하시면 X좌표는 어떻게 나타내지 Y좌표는 어떻게 나타내지 생각을 하시면 되는데 그럼 일단 우리가 보시면 X성분 Y성분은 모르니까 일단 좌표는 이렇게 잡아놨잖아요. 그럼 각도로 바꿔야겠어요. 그죠? 그러면 일단 Y좌표는 둘이 똑같아요. 이렇게 이 길이는 똑같죠. 이 길이는 똑같죠. 그럼 얘는 어떻게 잡으면 이 길이가 X잖아요. 그죠? 그럼 얘는 첫 번째 삼각형에서 요 삼각형에서 X분의 Y좌표가 뭐예요? 탄젠트 세타1이죠. 그러니까 Y좌표를 어떻게 쓸 수 있느냐? X 탄젠트 세타1이라고 쓸 수가 있고요. 두 번째 삼각형을 이용하면 얘는 X 더하기 1의 뭐예요? 탄젠트 세타2 이렇게 쓸 수 있겠죠. 오호. 이렇게 쓸 수 있구나라는 걸 알 수 있어요. 그럼 여기서 여러분이 할 수 있는 게 뭐냐면 자 여기서 할 수 있는 이렇게 방정식을 썼으니까 여기서 할 수 있는 게 뭐냐면 우리가 x와 y를 없애야 되잖아요. 이렇게 여기서 세타1 세타2는 지금 나와 있어요. 여기 보면 자 이걸 넘겨 보시면 x 탄젠트 세타2를 넘겨 보시면 x 탄젠트 세타1 빼기 x 탄젠트 세타2는 뭐가 돼요? 탄젠트 세타2가 되겠죠. 그러면 x로 묶으면 탄젠트 세타1 빼기 탄젠트 세타2는 탄젠트 세타2가 돼서 x 좌표를 어떻게 구할 수 있어요? 탄젠트 세타1 빼기 탄젠트 세타2분의 탄젠트 세타2 이렇게 구해서 세타로만 나타냈죠. 자 여러분이 무엇을 선택할 것이냐는 여러분 마음인데요. 좌표를 잡을 때 지금 여기 보면 y 좌표 같은 여기서도 둘 다 똑같이 만들 수 있구나 라는 거에 착안을 해서 y 좌표를 이렇게 잡을 수가 있단 말이에요. 그러면 X좌표는 이미 한 거나 Y좌표는 이미 한 거나 마찬가지예요. 지금 X좌표를 이렇게 해서 X좌표에다가 탄젠트 세타 1만 곱하면 되죠. Y좌표는 어떻게 하면 돼요? 위에서 구한 여기에다가 뭐만 곱해주면 돼요? 탄젠트 세타 1만 곱해주면 돼요. 그래서 구했죠. 그래서 여러분들이 요거랑 요게 같다라는 사실 결국은 등식이 하나 있어야지 여러분들이 뭔가를 구할 수 있기 때문에 등식은 같은 거에서 나오죠. 이게 같다는 사실로부터 이렇게 등식을 하나 세워서 간다. Y좌표이기 때문에 탄젠트를 쓰는 게 좋다라는 게 머릿속에 들어오셔야지 이제 풀 수 있는 그런 문제가 되겠습니다. 됐죠? 어렵지 않습니다. 3번 문제가 조금 제가 마음에 안 든다고 했는데 왜냐하면 저는 이제 논술 문제나 이제 심층 면접 문제 같은 경우에는 어떤 여러분이 다 생각하는 게 아니라 이해력과 해결력을 보기 위해서 이제 어떤 풀이의 방향에 대한 어떤 가이드가 있거나 창의력을 평가해야 되는데 좀 지식을 평가하는 게 안 좋다고 생각을 하거든요. 근데 3번 문제를 보시면 이제 3번 문항 풀어볼게요. 3번 문항은 저는 좋아하지 않는 문제인데요. 왜냐하면 특정 절대부등식에 관련된 내용을 볼록 함수에 관련된 내용을 아는 학생이 굉장히 유리한 문제고 몰랐던 학생은 조금 헤매야 되는 문제이기 때문에 좀 그래요. 그리고 앞에 문제와의 상관성도 거의 없고요. 그래서 먼저 저는 일반적인 학생이 풀 수 있는 방법을 소개하고요. 그 부등식이 어떤 내용이지만 간단하게 설명하고
학교에서도 그 부등식 쓰라고 한 것 같더라고요. 그거 예시 답안에 젠센 부등식에 대한 이야기가 나오는 것보다도 그걸 사용했기 때문에 음, 이야기를 보도록 하겠습니다. 일단 지금 문제를 보면 얘가 각이 파이 빼기 이거랑 이게 등장해요. 여기서 뭘 착안하셔야 되냐면 이거 다 더하시면 이게 뭐죠? 파이다. 이거가 주어진 거거든요, 사실. 그래서 이게 뭐 그래서 이제 뭐 어떻게 보면 이제 파이니까 삼각형을 이룰 수 있는 각이 되겠죠. 뭐 굳이 여기서 찾자면 이제 요렇게 그어 놓고 나면 이게 세타 1 빼기 세타 2고요. 세타 2 빼기 세타 1이고요. 세타 2가 얘랑 엇각이고 여기 나타나겠고 세타 1이 여기 나타나겠죠. 그다음에 세타 1 빼기 세타 2. 그죠? 그래서 합이 180도인 그런 각이 되겠는데 뭐 사실 그림은 영향성이 별로 없고요. 하여튼 이렇게 됩니다. 그래서 내가 얘를 A, 얘를 B, 얘를 C로 잡으면 결국 얘는 sin A 더하기 sin B 더하기 sin C가 이거보다 작다는 걸 보이는 거고 어느 경우에 얘가 파이인 경우 이 문제랑 같습니다. 이 문제를 푸는 건데 이걸 증명하는 방법은 자 여러분들이 뭐 볼로 감수 이런 거 모른다고 생각을 하고 자 삼각함수를 뭐 이거 갖고 할 게 없으니까 얘를 이 숫자가 나올 가능성이 없으니까 일단 이거 가지고 뭔가를 해봐야겠죠. 그럼 일단 요를 활용해내니까 각이 합쳐져야 되니까 일단 삼각함수 덧셈 정리부터 생각이 나요. 연영선에 덧셈 정리해 보면 코사인 2분의 A 빼기 B가 될 거고요. 얘도 2부대가 들어갔으니까 이 녀석도 바꿔야겠다는 생각이 들면 저는 반각 공식을 써서 이렇게 되겠죠. 2분의 C의 합으로 나타낸 거랑 똑같이 하면 돼요. 이렇게 바꿔놓은 다음에 자 이렇게 하시고 나면 요 녀석이 지금 여기 보시면 2분의로 나눠보시면 알겠지만 2분의 A 더하기 B라는 게 2분의 파이 빼기 2분의 C니까 요 녀석을 여기다 넣을 수 있겠죠. 그러면 이쪽이 뭘로 바뀌죠? 사인 2분의 A 더하기 얘가 코사인 2분의 C로 바뀌어 돼서 이게 둘 다 공통 분모가 돼서 묶어낼 수가 있어요. 그죠? 그럼 안쪽에 뭐가 남느냐? 이 녀석이랑 이 녀석이 남아요. 자 그럼 이것도 합쳐야 되는데 여러분 코사인 사인은 합성하는 것 빼고는 할 게 없는데 합성하면 뒤에 더하기 알파라서 뭐가 생기잖아요. 그러니까 두 개를 더하려면 사인이 아니면 코사인이 되니까 얘를 코사인으로 바꾸시면 어떻게 돼요? 이런 식으로 하면 코사인으로 바꿀 수가 있죠. 맞죠? 그러면 코사인 더하기 코사인 이거 두 개를 역시 똑같이 이제 합공식을 해서 하면은 2배 2 코사인 2분의 세타에 2배에 어떻게 되죠? 코사인 곱하기 코사인 더하기 코사인이니까 이제 어떻게 되나요? 코사인이 나오고 둘이 뺀 거랑 더한 게 나타나게 되겠죠. 자 그러면 얘가 4분의가 되고 원래 2분의가 있었으니까 4분의가 되고 a 빼기 b에다가 더하기 파이 빼기 c 이게 나타나고 그 다음에 코사인 4분의 a 빼기 b에다가 빼기 파이 더하기 c 한 게 나타나게 되겠죠. 됐나요? 자 그럼 이렇게 하면 잘 보시면 이게 2 있으니까 4배의 코사인 2분의 c고요. 자, 요 녀석 보면 여러분 a 더하기 지금 스무자로 써버렸네. 죄송해요. a 더하기 b 더하기 c가 파인 거 아시죠? 그러면 여기 보면 지금 b 빼기 c가 나타나잖아요. 더해야 되니까. 그러면 지금 넘어가면 파이 빼기 b 빼기 c가 a잖아요. 그러니까 요 녀석이 a예요. 그러니까 이게 2a라서 코사인 2a가 돼요. 그럼 여기서도 마찬가지인데 a 더하기 c는 파이 빼기 b이기 때문에 여기 2b가 돼서 얘는 코사인 2b가 돼서 2분의 p가 돼요. 마이너스 2b가 되는 어차피 우함수니까 상관이 없죠. 그래서 요런 애가 돼요. 자, 그래서 이런 결과를 얻게 됐어요. 그럼 이 상황에서 여러분들이 이제 생각할 게 뭐냐면 우리가 구해야 될 얘는 얘다 라는 거예요. 그럼 여러분들 자 이렇게 생각해 볼게요. 얘 x, 얘 y, 제, 얘 z라고 생각해 볼게요. 그럼 지금 x, y, z의 최대값이죠. 최대값을 구하고 싶은데 이 녀석은 여러분 알다시피 우리가 아는 거는 x 더하기 y 더하기 z를 알 수 있다고 생각을 하면 이 녀석과 이 녀석의 관계는 산술기하라는 부등식이 있어서 이렇게 돼서 3승을 루트 이렇게 하는 게 있죠. 그죠? 그럼 요 관계에서 보면
이 곱은 언제 최대값을 가져요? 얘보다 작은데 언제 최대값을 가져요? 산술기하에 의하면 x, y, z가 같을 때 그 세 개짜리 산술기하 부등식이니까 최대값을 가져요. 즉 얘의 최대값은 얘값이 같을 때예요. 그럼 한마디로 얘기하면 코사인 2분의 c, 코사인 2분의 a, 이 코사인 2분의 b가 같은 값을 가질 때거든요. 그럼 코사인 2분의 a 더하기 b 더하기 c가 다 그 같은 값을 가질 때인데 여러분도 알다시피 이게 2분의니까 2분의 a, 2분의 b, 2분의 c니까 2분의 파이가 되겠죠. 그죠? 그럼 얘가 다 같은 값이면 얼마를 가지면 되겠습니까? 합쳐서 2분의 파이가 되는 것에 각은 각각 2분의 파이니까 2한 파이고요. 그럼 합 3a가 파이일 때니까 a가 각각 각이 3분의 파이를 가질 때 최대값을 가집니다. 무슨 말씀인지 아시겠죠? 곱이니까 그죠? 이게 같을 때 이 세 개가 같을 때 최대값을 가진다고 우리가 산술기하에서 알잖아요. 그래서 이렇게 생각하시면 여러분들이 얘가 3분의 파이 때 최대값을 갖는다는 걸 알 수 있어요. 그러면 여기 대입하면 다 코사인 6분의 파이죠. 코사인 6분의 파이 얼마예요? 2분의 루트 3이죠. 보여요? 그럼 어떻게 돼요? 2구 약분되고 2분의 3 루트 3이 나오죠. 됐어요? 삼각함수만 갖고 풀었어요. 보통 선생님들 이렇게 안 풀어주실 거예요. 젠생부등식 풀 텐데 국리에서 모르는 학생 어떻게 풀까? 이렇게 해서 생각해낸 방법이니까 여러분 참고해 오시고요. 이제 다른 방법 하나 더 볼게요. 다른 방법은 뭐냐면 이제 우리가 미분에서 함수의 볼록이라는 걸 배우는데 그래서 미분에서 함수의 볼록이라는 걸 배우잖아요. 그래서 여러분들이 어떤 내용이냐면 이게 사인 함수가 사인 함수가 여러분도 알다시피 파이 안에서는 이렇게 생겼기 때문에 위로 볼록인 함수예요. 그런데 이제 이 문제 앞에 뭐 벡터 이런 거랑 전혀 관계가 없긴 한데 볼록인 함수의 특징이 뭐가 있냐면 자 위로 볼록이라고 하고 지금 여기를 x1 여기를 x2라고 할게요. 자 그러면 이 녀석은 지금 x1, x2가 결정되면 이런 직선이 그려지죠. 자 그러면 이때 함수값을 fx1이라고 그러고 이때 함수값을 fx2라고 그럴게요. 자 그러면 내가 이 녀석을 뭐 m 대 n으로 내분했다고 한번 해볼게요. m 대 n으로 내분했다 그러면 자 여러분 보다시피 요 점의 좌표는 어떻게 구하면 되겠어요? m 더하기 n에 fx1의 이제 m배의 fx2 이렇게 하면은 이 점의 y 좌표가 구해져요. 그죠? 이 점이 이걸 F1이라 그러면 이게 F1 이렇게 구해져. 자 그런데 x 좌표를 우리가 이제 내분을 한 위치를 여기 알아보면 이 녀석은 어떻게 구하냐면 이 좌표는 m 더하기 n의 x2 nx2에다가 mx1 하면 되죠. 여기 거꾸로 적었네요. m 더하기 n에 nx1 더하기 mx2 하면 되죠. 자 그럼 요 점에서 함수값을 살펴보면 여기죠. 그러니까 f에 저게 들어가겠죠. 자 그렇기 때문에 볼록이라는 거는 이렇게 연결했을 때 이 값보다 이 값이 위에 있어야 되잖아요. 그러니까 어떤 걸 쓸 수 있냐면 지금 보면 이렇게 써서 직선이라고 생각했을 때 저 양끝 값에 이런 함수 값에 이제 내분을 한 점보다는 뭐가 더 크다라는 거예요. 뭐가 더 크다라는 거예요? f에다가 좌표를 내분한 점을 집어넣은 얘가 더 크다라는 거죠. 이게 이제 젠센 부등식이라는 건데 볼록인 함수가 성립하죠. 그럼 요 녀석을 람다1, 람다2라 그러고 이 녀석을 mx 이걸 람다1, 람다2라 그러면 람다1 더하기 람다2는 뭐예요? 1이죠. 그래서 이제 람다1의 뭐 fx1 더하기 람다2의 fx2는 이제 f 람다1 x1 더하기 람다2 x2가 성립한다. 언제? 람다1과 람다2의 합이 1이고 볼록일 때 이런 부등식이에요. 이거를 귀납법을 이용하면
귀납법을 이용하면 n개짜리도 성립한다는 걸 알 수 있어. 즉 내분한 게 다 합쳐지고 여러분 무게중심 같은 거 구해볼 때랑 똑같거든요. 그러니까 얘는 이제 3개짜리인 케이스죠. 3개짜리인 케이스니까 어떤 식으로 처리가 되겠어요? 사인 A 더하기 사인 B 더하기 사인 C니까 어떻게 생각하면 되겠어요? 3분의 1, 3분의 1, 3분의 1대 1대1로 내면 3분의 1로 있다고 생각하면 1이 되죠. 합이. 이렇게 되면 이 녀석이 뭐가 되겠어요? 뭐보다 작다? 사인 3분의 1A, 3분의 1B, 3분의 1C가 되니까 이게 뭐 어떻게 돼요? A 더하기 B 더하기 C가 파니까 3분의 파이가 되죠. 사인 3분의 파니까 2분의 루트 3이 되고 여기는 3이 넘어가면 여기는 2분의 3 루트 3이 나오죠. 이런 유의 문제예요. 근데 이제 한양대에서 이제 우수 답안으로 뽑은 답안을 봤더니 어떻게 풀었냐면 이게 세타 원투로 쓰면은 파이 이것 때문에 귀찮으니까 AB로 계속 쓸게요. 그럼 어떻게 풀었냐면 일단 이거 처음에 이거 두 개를 합성을 한 거예요. 이 상황에서 이거 두 개를 합성을 해서 합성을 하면 이게 어떻게 되나요? 2배 사인 2분의 A 더하기 B랑 코사인 2분의 A 빼기 B 더하기 사인 C인데 이 상황에서 이 사람 어떻게 했냐면 코사인 값이 맥시멈 값이 1이니까 얘를 코사인을 없애버리고 이렇게 쓴 거예요. 이렇게 하면 얘가 지금 어때요? 없어졌으니까 얘는 최대값인 1을 집어넣었으니까 더 작아지겠죠. 그래서 이렇게 바꿔놓은 다음에 이 녀석에서 이제 3을 앞으로 빼고 3분의 2 여기 3분의 1 이렇게 곱해주면 요 3분의 2랑 3분의 1에서 요 두 값을 내분하는 게 되거든요. 그래서 여기서는 이제 사인 함수를 그려놓고 여러분들 사인 함수 이렇게 그려놓고 2개짜리니까 2점이니까 2점 갖고 한번 고민해봐라. 2분의 A 더하기 B랑 그 다음에 C 가지고 한번 2점이니까 어디 있는지 모르는 2점이니까 이거 가지고 얘가 뭐 3분의 2대 1이니까 이렇게 2대 1로 내분한 거잖아요. 내분했을 때 이 점보다 이 점이 높이 있다라는 걸 착안해서 풀어라 라고 해서 결국 전생부등식이죠. 그럼 이거 두 개에서 이렇게 하게 되면 무슨 일이 일어나겠어요? 얘가 뭐보다 작은 게 되겠어요? 사인 어떻게 되겠어요? 3분의 2가 안으로 들어가서 3분의 2에 2분의 A 더하기 B랑 3분의 1에 C니까 결국은 3분의 A 더하기 B 더하기 C가 3분의 파이죠. 그대로 3이 있고요. 그러니까 여기 2분의 루트 3이 나니까 3분의 2 루트 3이 되는데 제가 보기에는 이 1번, 2번 문제나 제시문에 너무 없기 때문에 이걸 보고 갑자기 볼록 함수를 떠올린다는 게 굉장히 조금 왜 이렇게 출제했을까 저는 조금 난해하거든요. 물론 공부를 많이 해서 뭐 경시대도 옛날에 봐보고 이래서 선생님들이 아는 학생이라든지 공부를 많이 해서 문제를 보는 순간 딱 풀 수 있는 학생도 좋지만 논술 시험에 출제 보통 이제 논술 시험을 보는 이유가 사고력을 보기 위한 거기 때문에 어떤 방향성에 대해서 조금 주는 편인데 이건 너무 떨어져 있고 방향성을 안 주더라도 상관은 없지만 앞에 문제가 너무 관계가 없어서 혼자 홀로 막 이렇게 갑자기 함수 분석을 하는 문제를 3번에 냈다는 약간 의아하긴 한데 뭐 나왔으니까 우린 풀어야겠죠. 그래서 제가 처음에 풀어줬던 삼각함수를 이용해서 푸는 방법 정도가 이제 고등학교 3학년 학생이 생각해내기 평범하지 않나. 왜냐하면 결국 쓴 게 뭐냐면 x, y, z 세 개의 곱이 제일 크려면 x, y, z가 같을 때다. 그러니까 코사인으로 돼 있긴 하지만 세 개가 같을 때니까 이제 코사인 값이 같으려면 각이 같아야 되고 각이 같으려면 이제 2분의 a, 2분의 b, 2분의 c가 싹 다 합이 파이여야 되니까 다 같으면 이제 3분의 파이가 된다. 뭐 이런 식으로 해서 푸는 게 좋지 않나 싶습니다. 네, 수고하셨습니다.